ఎక్కిళ్ళు అనేవి కొంతమందికి సడన్గా ఎప్పుడైనా ఒకసారి అలా వచ్చి వెళ్ళిపోతూ ఉంటాయి. కొంతమందికి మాత్రం రిపీటెడ్గా వస్తూ ఉంటాయి అన్నమాట. సో అందరికీ ఉపయోగపడేటట్టు ఈరోజు 7 టిప్స్ అంటే 7 హోమ్ రెమెడీస్ని ఈరోజు నేను మీతో షేర్ చేసుకోబోతున్నాను. Hey guys, welcome to Vasri Vlogs. నా పేరు వాసవి. I hope you're all doing so great. మనకి జనరల్గా ఎక్కిళ్ళు అనేవి ఎక్కువ ఫుడ్ తీసుకుంటున్నా, ఫాస్ట్గా తింటున్నా, లేకపోతే ఎక్కువ కారం ఉన్నవి తింటున్నా వస్తూ ఉంటాయి. అంతేకాకుండా మనకి నోటి ద్వారా కొంతమంది గాలిని నోటి ద్వారా తీసుకుంటూ ఉంటారు. అలాంటప్పుడు కానీ లేకపోతే స్ట్రెస్ వల్ల కూడా ఎక్కిళ్ళు వస్తాయి. అంతేకాకుండా కార్బోనేటెడ్ డ్రింక్స్ తాగడం వల్ల ఇలా రకరకాల రీజన్స్ వల్ల ఎక్కిళ్ళు అనేవి వస్తూ ఉంటాయి. కొంతమందికి ఏంటంటే వెంటనే మన రెగ్యులర్గా మనం చేసే పనులు ఏంటంటే వాటర్ తాగడం, లేదంటే షుగర్ కానీ హనీ కానీ లేదా ఏదైనా స్వీట్ కానీ తింటే వెంటనే తగ్గిపోతాయి. కానీ కొంతమందికి అలా తగ్గవు. మొత్తానికి ఏంటంటే ఫైనల్గా ఎక్కిళ్ళు అనేవి మన బాడీలో ఉన్న ఎక్సెస్ ఎయిర్ని కానీ గ్యాస్ని కానీ బయటకు పంపించడానికి వస్తూ ఉంటాయి అన్నమాట. సో దీనికోసం 7 టిప్స్ ఈరోజు మనం మాట్లాడుకుందాం. అవి అందరికీ ఉపయోగపడతాయి అన్నమాట. సో ఫస్ట్ వచ్చేసి ఏంటంటే ఫస్ట్ 2 పాయింట్స్ కూడా వెంటనే తగ్గిపోవడానికి చాలా ఛాన్సెస్ ఉంటాయి. 90% వెంటనే తగ్గిపోతాయి. ఏంటంటే ఫస్ట్ పాయింట్ వచ్చేసి మీరు బ్రీత్ను హోల్డ్ చేసుకోవాలంటే మన శ్వాసను కాసేపు ఆపేయాలి. లేదంటే ముక్కుని గట్టిగా పట్టుకున్నా సరే, లేదంటే మీరు శ్వాస తీసుకోవడం ఒక్క 15 to 20 సెకండ్స్ ఆపి తర్వాత వదిలి మళ్ళీ అలా ఆపారు అంటే కనుక ఎక్కిళ్ళు వెంటనే తగ్గిపోతాయి. అంతేకాకుండా ఫుల్ వాటర్, ఒక గ్లాస్ వాటర్ ఫుల్గా తీసుకుని బుగ్గలు మొత్తం పెట్టేసుకుని నోట్లో అంతా ఉంచుకుని 5 సెకండ్స్ గ్యాప్లో గుట్టగా నెమ్మదిగా వేస్తూ ఉన్నా సరే ఎక్కిళ్ళు అనేవి ఈ 2 మెథడ్స్ ద్వారా ఫాస్ట్గా తగ్గిపోతాయి. ఇలా తగ్గకుండా ఉన్న వారి కోసం నెక్స్ట్ టిప్స్ అన్ని కూడా హోమ్ రెమెడీసే. అవి ట్రై చేసినా సరే తప్పకుండా తగ్గుతాయి. అవి ఏంటో ఇప్పుడు చూద్దాం. ఒక నిమ్మకాయని తీసుకొని కట్ చేసి ఆ రసాన్ని నాలుకపై వేసుకొని చప్పరిస్తూ ఉంటే ఎక్కిళ్ళు అన్నవి వెంటనే తగ్గిపోతాయి. నెక్స్ట్ 4th చిట్కా ఏంటంటే ఒక అల్లం ముక్కను తీసుకుని శుభ్రంగా కడిగేసి చిన్న ముక్కలు కోసేసి బుగ్గను పెట్టుకొని చప్పరిస్తూ ఉంటే ఎక్కిళ్ళు అనేవి తగ్గుతాయి అన్నమాట. చాలా సింపుల్ చిట్కా ఇది. పెరుగులో ఉప్పు కలిపేసి దాన్ని తిన్నా సరే మనకి చాలా వెంటనే తగ్గుతుంది. నెక్స్ట్ వచ్చేసి ఏంటంటే ఆవాల్ని పొడి చేసుకుని చిటికెడు ఆవపొడి, తర్వాత 1/2 చెంచా నెయ్యి, ఈ 2 కలిపితే ఇంకా ఎక్కువ ఎక్కిళ్ళు వచ్చినప్పుడు ఇది చిట్కా చాలా బాగా పనిచేస్తుంది. ఆవపొడి, చిటికెడు ఆవపొడి, తర్వాత 1/2 చెంచా నెయ్యిని కలిపి తీసుకోవాలి. తర్వాత యాలకులు, మరిగించిన వాటర్లో యాలకుల పొడి వేసుకుని తాగినా సరే ఎక్కిళ్ళు అనేవి వెంటనే తగ్గిపోతాయి. సో ఈ టిప్స్ అన్ని మీకు ఎలా అనిపించాయి? ఈ టిప్స్ అన్ని మీకు యూస్ఫుల్ అనుకుంటే తప్పకుండా లైక్ చేసి షేర్ చేసి మీ సపోర్ట్ని మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం ద్వారా తెలియజేయండి. అంతేకాకుండా ఈ వీడియోకి సంబంధించి మీకు సజెషన్స్ కానీ కరెక్షన్స్ కానీ అన్నీ నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి. మళ్ళీ ఒక మంచి వీడియోతో మళ్ళీ కలుసుకుందాం. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.